నిన్ను తలవని రోజంటూ లేదే ప్రేమ తలవని రోజంటూ లేదే ప్రేమ నా గుండెకు గాయం ప్రేమ తమ్మలేకున్నాడే బ్రహ్మ. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా 2 ఫొటోస్ ఏమో చిన్నగా ఉంటాయి, ఒక ఫోటో లాంగ్ వస్తుంది. 3 ఫొటోస్ అన్నీ బీట్ మార్క్ ఉంటుంది. 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలా 1 by 1 మొత్తం యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా అయిపోతుంది వీడియో. కొంచెం స్కిప్ చేయకుండా చూడండి అంతే. కాపీ చేసుకొని ఫోటో మీద ట్యాప్ చేసి ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ నుంచి ఫస్ట్ ఫోటోని పేస్ట్, 2 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సింపుల్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా లాస్ట్ వరకు సేమ్ 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే 2 ఫొటోస్ వదిలేసి ఒక ఫోటోని యాడ్ చేసుకోండి, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసి మొత్తం లాస్ట్ వరకు కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో పోయింది కదా, ఇప్పుడు సెకండ్ ఫోటో నుంచి సెకండ్ ఫోటో ఫస్ట్, మళ్ళీ 1, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్. 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 2 ఫొటోస్ వదిలేసి పేస్ట్ చేసుకోండి. ఇది కూడా సేమ్ ప్రాసెస్. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఫాలో అవ్వండి. 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా లాస్ట్ వరకు మొత్తం కంప్లీట్ చేసుకొని ఆల్మోస్ట్ మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిన ఒకే ఒక ఫోటో ఉంటుంది. దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో లాంగ్ ఫొటోస్, ఆ ఫొటోస్ని అన్నింటినీ యాడ్ చేసుకోండి ఫ్రెండ్స్. 3వ ఫోటో నుంచి పేస్ట్. 3 ఫొటోస్ మాత్రమే వస్తాయి అన్నిటికీ. సో ఫస్ట్ ఎఫెక్ట్ ఒక ఫోటో, సెకండ్ ఎఫెక్ట్ ఒక ఫోటో అండ్ థర్డ్ ఎఫెక్ట్ ఒక ఫోటో. కంటిన్యూగా 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. అన్నిటికీ సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా మొత్తం కన్ఫ్యూజ్ కాకుండా ఏ ఫోటో ఎఫెక్ట్ దానికే వేసుకోండి ఫ్రెండ్స్. ఇలా మంచిగా యాడ్ చేసుకోండి. సో ఇలా యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను చెప్పింది అర్థమైంది కదా. ఇలాగే సేమ్ ప్రాసెస్ అన్నిటికీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా ప్రతి ఒక్క ఎఫెక్ట్కి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా మొత్తం కంప్లీట్ చేసుకోండి ఫ్రెండ్స్.
సో ఫ్రెండ్స్, వీడియో ఎలా అనిపించిందో అనేది కూడా కామెంట్లో రాయండి. నా కోసం ఒక్క కామెంట్ రాయండి ఫ్రెండ్స్. ఈ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి. అండ్ లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఈ మధ్య లైక్ చేస్తలేరు, లైక్ మాత్రం కొట్టండి ఫ్రెండ్స్. సో ఇలా మొత్తం కంప్లీట్ చేసుకొని లాస్ట్ వరకు వీడియోని ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. కామెంట్ చేయండి ఈ వీడియో గురించి ఎలా ఉంది అని. ఏదో ఒకటి నైస్ అనో గుడ్ అనో లేదంటే ఇలా ఉంది అలా ఉంది ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. నా కోసం లైక్ చేయడం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో ఎలా క్రియేట్ చేయాలో అర్థమైంది కదా. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ చేసి షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.